잘라고요. 예. 쌈딱. 늦어서 죄송합니다. 이 수련이에요. 아직 제 이름도 안 물어보신 거 아세요? 정함이 황희태입니다. 희태씨, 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 희태씨. 명희씨, 희태씨, 돌아봐라, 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 돌아봐라. 잠깐만 그쪽으로 가도 돼요? 추신, 전에 경수 네가 그랬지? 내가 가사를 못 쓰는 건 사랑을 몰라서라고. 이제 나도 한번 써볼까 해. 도와줄 사람이 있거든. 미안해요. 나름 조심한다고 했는데 망가뜨려 버렸어요. 제가 이래요. 저한테 오면 자꾸 망가져 버려요. 다. 외로움이 가득해 비어 있는 네 가든 가시투성든 가시투성이. 자, 일단은 삶은 계란, 그리고 목 막힐 때 마실 사이다, 그리고 영희씨가 제일 좋아하는 바닷바. 명희씨 퇴근할 때쯤에 마주칠 수 있게. 아, 아예 그냥 근무표를 나한테 넘겨요. 근무 일정이 맞춰서 대기장에. 알았어요. 데모 하다 왔고요. 아, 데모요. 좋은데요? 저번보다 더?
1박 2일도 돼요. 너에게 다가설 수 없으니까 내겐 불러줄 이름이 내 신청곡이다. 없어. 다리 빈 건 좀 괜찮아요. 보고 싶다고는 생각했었는데 여기서 또 보내주지 않을까. But I still want you. 외로움의 정원에 빈 너를 닮은 꽃 쥐고 싶었지. 명희 씨랑 같이 한 몇 주가 같은 가면을 제 인생 통틀어서 제일 행복했었던 시간이었거든요. 영원히 그럴 수는 없는 걸 숨어야 나만 아는 걸 주 하나니까 난 두려운 걸 그래도 오면 안 되는 거 아는데 내가 진짜 명희 씨를 생각하면 또 떠나버릴까 또 가면을 쓰고 널 만나러 가 이라고 자기 마음 망가지도록 책임감 가지는 사람 정말 의미치 않거든. 그럼 안 돼요? 나도 매 순간 안심해요. 명희씨가 아니라서. 괜찮아요? 어? 어디 다친 데 없어요? 무너진 홀로 남겨진 이 모래성에서 부서진 가면을 바라보면서 그려 좋아하셔. 싶고 싶어요.